เลย การปฏิบัติมันก็ให้ทุกคนมีความอดทนนำเด้อ ให้มีความอดทน มีความพยายาม ความเพียรกับความอดทนก็คู่กันนั่นแหละ บ่แม่นตั้งหวังเอาเฉพาะจุดหมายปลายทางคือความสำเร็จมันดอก มันก็เริ่มต้นไปแต่พี้แหละ ขันตีปรมังตโปติติกขา ให้มีความอดทน ต่อคำเว้าคำสอน ต่อคำกระทบกระทั่นกระแทกกันนำ อดเอา แล้วก็มีความเพียรพยายามประคองความคิดเจ้าของ บ่ให้มันออกไปนึกคิดปรุงแต่งในการจะเอาชนะกัน นั่นแหละ ความอดทนกับความเพียรพยายามก็ตีคู่กัน จิต เพื่อให้มันเกิดจิตตั้งมั่นนั่นแหละ ตั้งมั่น อย่าหนีออกจากฐานที่ตั้งแห่งจิต คือความรู้สึกโตอยู่ ณ จุดเดียว มันนั่นสิเห็นดอก ต่างๆ นานาสารพัดนั่นนะ นั่นแหละ ถ้าเรามีความเห็นสัมมาทิฏฐิ มีความเห็นตามความจริงแล้วว่า สัตว์โลกเป็นไปตามกรรม โลกนี้บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาลและสร้าง โลกนี้ย่อมเป็นไปตามกระทำของเฮาเอง สัตว์ทั้งหลาย ตัวเฮาเองเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย สิ่งที่เฮาได้รับอยู่เดี๋ยวนี้ ก็คือเกิดจากผลกรรมที่เฮาทำมา แม้ว่าในอดีต แม้อนาคต ทำกรรมไว้ในปัจจุบันเช่นใด อนาคตย่อมได้รับผลกรรมที่เราทำไว้เช่นนั้น และทุกสิ่งทุกอย่าง คือหาความจีรังยั่งยืนบ่ได้ มีความเกิดเป็นธรรมดา มีความเคลื่อนที่เปลี่ยนแปลงไปเป็นธรรมดา แล้วก็แตกดับตายเสื่อมสลายเป็นธรรมดา ถ้าเราเห็นตามความจริงนี้ไว้ สัมมาทิฏฐิถูกต้องตรงตามความเป็นจริงแล้ว สัมมาสังกัปโป ก็มีความคิดในขณะที่ตา หู จมูก ลิ้น กาย รู้เห็นรูป รส กลิ่น เสียง ถิ่มลงไปที่อนิจจัง ทุกขัง อนัตตาทั้งนั้น สิ่งใดเกิดสิ่งนั้นดับ เนี่ย สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา กล่าวคำใดก็ช่าง ล้วนแล้วแต่เอาแต่คำจริงออกมาเว้า สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต การกระทำใดๆ ก็แล้วแต่ ในการกระทำโดยกาย โดยวาจา โดยใจ ย่อมเป็นไปในทางที่ไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่คือการกระทำ และการกระทำนี่ก็เป็นการกระทำที่มีรูปธรรม บ่เป็นไปโดยที่บ่มีรูปธรรม คือต้องสัมผัสได้ ถ้าเฮาทำว่าความดี ความดีบ่แม่นมีแต่คำเว้า ต้องจับต้องได้ ความดีเริ่มต้นที่ใจก็จริง แต่ว่าส่วนมากคนก็ใช้แต่วาทกรรม ว่าเจ้าของดี ว่าสร้างดีจั่ง สร้างดีจั่งซี้ ความดีต้องกินได้ ความดีต้องนอนได้ ความดีต้องอาบได้คือน้ำ ความดีต้องอยู่อาศัยได้ ป้องกันร้อนหนาวได้ เหมือนกันกับสร้างบ้าน เหมือนกันกับสร้างกุฏิและวิหาร นะ นี่คือความดี ยังจะเป็นความดี ต้องกินได้ ดมได้ ขี่ได้คือรถ ต้องแบบนี้ บ่แม่นเพ้อเจ้อเว้าเฉพาะวาทะที่ดูดีเฉยๆ ความดีต้องสัมผัสถูกต้องได้ทั้งเบิด ในรูป ในรส ในกลิ่น ในเสียง จั่งว่าให้มันเป็นรูปธรรมตั๊ว สัมมากัมมันโต สัมมาอาชีโวนี่ การหาเลี้ยงชีพของตนเองนี่ คือไม่เป็นไปเพื่อความทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งมนุษย์และอมนุษย์ คนและสัตว์ พวกนี้บ่ให้มีเลยแนวนี้ บ่เป็นไปโดยความเอาเปรียบมอมเมา บ่เป็นไปด้วยความโลภ แต่ว่าให้เป็นสัมมาอาชีโว แปลว่าเลี้ยงชีพ พอประทังไปเพียงแค่รอวันตาย อาชีโว สัมมาวายาโม ความเพียรชอบ ความเพียรชอบประกอบโดยธรรม คือตามความเป็นจริงนี่เอง กระทำสิ่งใดสิ่งหนึ่งที่พยายามที่พวกเขากระทำอยู่นั่นแหละ แต่ว่าต้องพยายามกระทำตามความเป็นจริง บ่แม่นพยายามที่จะสวดมนต์ขอร้องอ้อนวอน เพื่อให้สิ่งศักดิ์สิทธิ์ดลบันดาลนั่น บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล บ่มีผู้ใดเสกสรรนั่นนี่ผู้ใดได้ บ่มีผู้ใดป้องกันเจ็บปวดป่วยและแก่ตายได้ บ่มี ถ้าโลกนี้เสกสรรดลบันดาลได้จริงแล้ว โลกนี้บ่มีคนทุกข์ บ่มีคนพิการ บ่มีคนป่วยเป็นโรคติดต่อ หรือเป็นโรคต่างๆ นานาสารพัด โลกนี้สิบ่มีภัยพิบัติ สิบ่มีฟ้าผ่า บ่มีดินถล่ม บ่มีน้ำท่วม บ่มีแห้ง บ่มีแล้ง สิมีแต่ความอุดมสมบูรณ์อย่างเดียว แล้วก็มีความสุขและรวยเสมอกัน เพราะทุกๆคนก็ขอเป็นนะ นั่นแหละ ให้เห็นตามความเป็นจริงจั่งซี้ บ่แม่นเพียรพยายามเฝ้าสิสวดมนต์ขอร้องอ้อนวอน เพื่อให้พระเจ้าดลบันดาลนั่นนี่นะ ถ้ามันได้จริงๆแล้ว สิ่งที่ได้มาก็บ่ฮู้ว่าสิเอาไปกองไว้หม่องใด เพราะทุกคนขอนี่ใหญ่กว่าโลก ทุกคนน่ะขอมานี่หลายกว่าสิ่งที่มีอยู่ในโลก คิดเบิ่งเอาโลด คนคนเดียวก็บ่มีโลกสิกองไว้แล้ว บ่มีพื้นดินสิกองไว้แล้ว จั่งว่าคำว่าความเพียรพยายาม ขอให้เพียรพยายามตามความเป็นจริง หรือเพียรพยายามรักษาความคิดเจ้าของบ่ให้ออกไปตำหนิติเตือนผู้นั้นผู้นี้ บ่ให้ออกไปทำลายผู้อื่นหมู่นั่นแหละ นี่คือความเพียรตามความเป็นจริง นั่นแหละ มันก็เป็นสัมมาสติ คำว่าสัมมาสติบัดนี้คือการระลึกตรวจสอบในการกระทำโดยกาย โดยวาจา โดยใจของเจ้าของเอง ตรวจสอบ สตินี่แปลว่าระลึก บัดนี้ระลึกโดยสิ่งที่ตัวเองกระทำมา สัมมาทิฏฐิเฮาถูกต้องบ่ สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม จนถึงวายาโม สัมมาสติ นี่คือระลึกตรวจสอบอยู่แล้ว บ่ได้เฮ็ดให้ผู้ใด ไม่ได้ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน จิตมันก็โล่งโปร่ง มันก็เป็นสัมมาสติ เมื่อมันตั้งมั่นดีแล้ว สัมมาสมาธิก็รองรับเอง เรียกว่าสัมมาสมาธิ จิตก็เลยตั้งมั่น ตามความเป็นจริงแล้ว จิตตั้งมั่นดีแล้ว มันก็บ่หวั่นไหวกับการกระทำคำพูดที่พวกเฮาผ่านชีวิตมา มันก็เป็นสัมมาญาณะ นั่น เห็นตามความจริงแล้ว ญาณะแปลว่ารู้ บัดนี้สัมมาญาณะ รู้ตัวดีว่าตัวเองมีความผิดหรือบ่มีความผิด ก็รู้ตัวดีแล้ว รู้สึกตัวดีแล้ว ว่าไม่เป็นไปด้วยการทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน มันก็เป็นสัมมาวิมุตติ ก็เข้าสู่เขตแดนแห่งวิมุตติเอง นี่แหละ จั่งว่า โดยทาง โดยญาณทัศนะ โดยความเห็นก็ว่า นั่นแหละ วิสุทธิ ญาณทัศนวิสุทธิ อันนี้เห็นทางที่ตัวเองกระทำมา ดำเนินมา หาข้อตำหนิติตัวเองบ่ได้แล้วก็สบาย ก็คือสัมมาวิมุตติเองดอกนะ นั่นแหละ ก็หวังว่าพวกเฮาก็ให้มีความเพียรพยายาม แล้วก็มีความอดความทนนำแน่ สิ่งเหล่านี้เร่งเอาบ่ได้ ต้องวางใจเป็นกลาง เร่งเอาคือตัดไม้ เร่งเอาคืออันอื่นๆนี่ บ่ได้เด้ มีแต่เพียรประคอง บ่ให้ความคิดหนีออกจากกายเท่านั้นนะ เรียกว่าสติ สติ หรือสมาธิ หมู่นี้ให้มันอยู่ใน เอาฐานที่ตั้งจุดใดจุดหนึ่งไว้ คือลมหายใจ บางคนก็ตั้งไว้ที่ลมหายใจ พร้อมกับอุณาโลม บางคนก็ตั้งไว้ตรงกลางหน้าผาก นิ่มนวล กลางหัว กลางอก ก็แล้วแต่ นั่นขึ้นอยู่กับการฝึกและรู้สึกตัวตามที่มันเป็น รู้สึกตัวว่าตอนนี้อยู่กับลมหายใจเข้าออก แล้วก็มีอาการปีติเกิดขึ้นตรงกลางระหว่างคิ้ว อุณาโลม ตอนนี้รู้สึกตัวอยู่ที่นิ่มๆหน่วงๆตรงกลางหัว รู้สึกตัวอยู่ที่ระหว่างกลางอก เนี่ย จั่งซี้ เฮาก็ค่อยแค่ว่าทำความรู้สึกตัว แม้เมื่อจิตมันตั้งมั่นแบบนี้แล้ว นี่เอิ้นว่าสมาธิ เอิ้นว่าจิตตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว แม้นปรากฏการณ์ต่างๆจะเกิดขึ้น ปรากฏการณ์โดยนิมิตต่างๆปรากฏขึ้น ถ้าเฮาบ่นำเข้ามาคิด ถ้าเฮาบ่นำเข้ามาคิดนะ ความรู้สึกพอใจหรือบ่พอใจมันก็เกิดบ่ได้ดอก นิมิตเห็นผี นรก เปรต หรือได้ยินเสียง นิมิตเสียง นิมิตกลิ่น นิมิตภาพและเรื่องราวต่างๆที่ปรากฏขึ้น นิมิตทั้งหลายแหล่ทั้งหลายนั้น มันก็บ่ต่างจากภาพมายาดอก เป็นภาพมายาหรือว่าความฝัน มันก็เป็นของเฉพาะมัน ถ้าเฮาบ่นำมันเข้ามาคิดนะ สิ่งทั้งหลายเหล่านั้นก็ไม่อาจสามารถทำร้ายหรือทำอันตรายเราไม่ได้เลยดอก เพียงแต่เฮาบ่นำเข้ามาคิดแค่นั้นเอง สมาธินี่สามารถทำได้ทั้งหลับตาและลืมตานั่นแหละ แต่ว่าอยากให้ลืมตาเสียมากกว่า ลืมตาก็เป็นได้ มันสิเป็นที่แน่ใจ 100 เปอร์เซ็นต์ ยิ่งกว่าการสมาธิหลับตา พวกเฮาหลับตานี่ส่วนมาก มันสิคล้ายๆ คับคา ครึ่งหลับครึ่งตื่น หรือกูฝันไปวานี่ บ่มั่นใจ ลืมตาเห็นเลย ลืมตาเบิ่ง เวลามันเป็น เป็นเหมือนเดิม เป็นเหมือนหลับตานั่นแหละ แต่มันชัดเจนกว่ากัน แจ้งกว่ากัน มันเป็นเพราะมันเป็นมีผู้สติรู้อยู่ บ่ได้คับคล้ายคับคา อย่านำมาภาษานอนหลับฝัน แม่นนั่งหลับตาเห็นนี่ เฮาก็ว่า มันก็เพียงแค่ว่านอนหลับฝัน ตาเฮาเห็นอยู่ชัดเจนอย่างแจ่มแจ้ง เฮายังบ่นำเข้ามาคิด เขาว่านี่คือบ่ไปยืนยัน บ่ไปตัดสิน จริงหรือไม่จริงนี่บ่ให้มี เบิ่งไปซื่อๆ สักแต่ว่ารู้ ก็เลยรู้ ก็เลยเห็น ก็ได้ยิน ก็เลยแค่ได้กลิ่นซื่อๆ จิตไม่คิดไม่นึก ความรู้สึกพอใจและไม่พอใจเกิดขึ้นไม่ได้ การสิไปรับรู้ในภพชาติต่อไป มันเบิดวิญญาณ บ่มีความพอใจ วิญญาณดับ ภพเกิดขึ้นบ่ได้ คำว่านิพพิทะ คำว่านิพเพธิกะ คำว่าวิคัมพนะ คือนิพพานนั่นแหละ นิพพานคือไม่คิดปรุงแต่งในความอยากได้อยากดีอยากมีเป็นจากสิ่งที่รู้ที่เห็นเนี่ย ปล่อยมันเป็นเช่นนั้นของมันเอง มันเกิดขึ้นแล้วมันก็เป็นของมันไป เหมือนกับลมพัดร่างกายเฮานี่แหละ มันก็มีพัดร้อนพัดหนาวบ้าง พัดเย็นบ้าง ก็ปล่อยมันไป บ่ได้คิดว่าอยากเย็นเหมือนตอนนั้น อยากเย็นเหมือนตอนนี้ อยากเห็นเหมือนตอนนั้น อยากเห็นเหมือนตอนนี้ แต่เป็นนิมิตภาพที่เห็น ได้ยิน ได้กลิ่น ได้ลิ้มรส หยังก็แล้วแต่ จิตไม่คิดไม่นึกเนี่ยนะ ความรู้สึกอันก่อเกิดโดยความพอใจและไม่พอใจ มันเบิดความยินดี มันเบิดความคลายกำหนัดออกจากความอยากให้เป็น เบิดความปรุง เบิดความแต่ง เบิดความนึก เบิดความคิดแล้ว เอิ้นว่าหยุดคิดก็ว่า และเพิ่นจึงมารวบยอดตรงกับว่า สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงเนี่ย มีความเกิดเป็นธรรมดา แตกดับเป็นธรรมดา ไม่ควรยึดมั่นถือมั่น คือไม่ควรนำเข้ามาคิดนั่นเอง แต่ให้เห็นเป็นไปตามสิ่งที่มันเป็น แต่เราไม่ได้เป็นกับมัน กับสิ่งที่เกิดขึ้น กับสิ่งที่เห็น กับสิ่งที่ได้ยิน กับสิ่งที่ได้กลิ่น มันก็ดับละภพชาติ นิพพานจึงบ่ได้อยู่หม่องอื่นเลย นิพพานแปลว่า หยุดความคิดปรุงแต่ง ดับเย็น ดับความคิดนี่แหละ ดับ แล้วก็เกิดความวิมุตติรสที่มันลึกล้ำเข้าไปเด็กกว่านั้น บ่อาจสามารถนำมาบรรยายเป็นคำพูดได้ดอก ทุกคนผู้เข้าไปถึงนั่นแหละ จึงจะรู้ได้ เนี่ย พวกเฮามีแต่การคาดคะเนและจินตนาการ พวกเฮาบ่อยู่ในปัจจุบันเอาเสียเลย ปัจจุบันคือลมหายใจเข้าออก หรือตลอดทั้งมีอาการปีติเกิดขึ้น เห็นอยู่แค่นี้ เป็นขั้นต้นพื้นฐาน กับขั้นต้นพื้นฐานนี่แหละ เป็นเหตุแห่งการที่ได้รู้เห็นตามความเป็นจริงได้ก็ดี ละได้หรือบ่ได้ก็ต้องอยู่ในขั้นต้นพื้นฐานนี่แหละ จั่งว่าให้พวกเฮาอยู่ชินกับความรู้สึกในกาย คำว่าความรู้สึกในกายที่มันนิ่มนวลเกิดขึ้น ตรงอุณาโลมเฮา บัดนี้เปรียบเทียบว่า ถ้าคนที่บ่มีความรู้สึกอยู่ในกายอันนี้ มันสิไปมีความรู้สึกบ่พอใจกับคนที่เฮาซัง กับเรื่องราวต่างๆ ที่เกิดขึ้น แล้วคิดนึก อีเป็นนำบักนั่น เป็นนำอีนี่ เป็นนำฮ้อน เป็นนำหนาว ก็เป็นได้ทั้งนั้น เป็นนำฮ้อนละ มื้อนั้นฮ้อนโพด เฮ็ดบ่ได้ หนาวโพด ฝนตกโพด สารพัด เลยเอาความรู้สึกไปไม่พอใจกับสิ่งที่เราเข้าไปคิดถึงนั่นเอง จิตจึงมีที่ตั้ง ที่ตั้งกับที่เฮาไปคิดถึงและปรุงแต่งมัน อยากให้มันเป็นแบบนั้นแบบนี้ หรือโทษมันเนี่ย และมีคำว่าบ่รู้สึกโต เพราะเฮาไปรู้สึก มีความรู้สึกอยู่กับผู้อื่น บุคคลที่รัก เป็นห่วงหลาน เป็นห่วงญาติ เป็นห่วงหมู่พวก เป็นห่วงเรื่องใดเรื่องหนึ่ง เป็นห่วงสัตว์เลี้ยงนั่น ไปมีความรู้สึกนะ เป็นห่วง ออกกายเบิดเลย ออกนอกกายตัวของเองเบิด แต่ไปมีความรู้สึกเกลียดมั่ง รู้สึกรักมั่ง พอใจมั่ง ไม่พอใจมั่ง มันเลยบ่เป็นความรู้สึกอันเป็นอุเบกขา นี่แหละจึงบอกว่าความรู้สึกในความเป็นอุเบกขา มันก็สามารถแสดงออกมาทางร่างกายเฮาได้ คือนิ่มๆ นวลๆ กลางหัว กลางหน้าผาก กลางอกหมู่นี่แหละ แต่ว่าเฮาต้องฝึกนะ ทุกคนอยู่นี่เข้าใจเบิดนั่นแหละ ทุกคนที่ติดตามก็เข้าใจได้ เข้าใจเบิดนั่นแหละ เพียงแต่ว่าเฮ็ดได้หรือยัง เฮ็ดให้มันเกิดขึ้นได้หรือยัง แหละ ทุกคนมีสิทธิ์เข้าถึงเสมอกันเบิด เว้นไว้แต่อนันตริยกรรม บ่ต้องไปวิตกกังวลดอก ในบาปกรรมอิหยังสิไปคิดถึงว่ามันสิตามมาทัน อานาปานสตินี่ เป็นที่หยุดกรรมทั้งปวง เป็นที่กรรมทั้งหลายนี่ ทั้งอกุศลกรรมทั้งหลายนี่ ตามไม่ถึงเด้ เทวดา อินทร์ พรหม มาร ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย ไม่อาจสามารถทำอันตรายได้กับบุคคลผู้อยู่ในอานาปานสตินี่แหละ นี่เป็นหลักการ นี่เป็นคำ นี่เป็นภาคปริยัตินะ เป็นหลักการ เป็นปริยัติ แต่ความจริงนี่ ลมหายใจเข้าออกเฮานี่วืด วืด วืด เย็นอยู่เฉพาะในโพรงจมูกกับความรู้สึกในตัว ความรู้สึกที่ตรงกลางหน้าผาก กลางหัวเฮานั่นแหละ แค่นี้ นี่คือจริง อันนั้นเป็นประสบการณ์ อันนั้นเป็นหลักการซื่อๆ เด้ ผู้เข้าถึงจุดตรงนี้ได้แล้ว มันนั่งสิฮู้เอาเองดอก นั่นแหละ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเว